హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ప్యారెట్ టాక్స్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. అండ్ ఈరోజు ఈ వీడియోలో మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను నా డైలీ వేర్ జ్యువెలరీ కలెక్షన్స్ గురించి. అండ్ జ్యువెలరీ కలెక్షన్స్ అనగానే పెద్ద ఆర్భాటంగా ఏమీ చూపించట్లేదు. అండ్ ప్రజెంట్ ఇప్పుడు నా దగ్గర ఉన్న కలెక్షన్ని అండ్ డైలీ వేర్ ఇయర్ రింగ్స్ అవనివ్వండి, అండ్ డైలీ వేర్ చైన్ అవనివ్వండి, అండ్ తర్వాత నేను వేసుకునే లాకెట్ గురించి చాలామంది చాలా డేస్ నుంచి అడుగుతున్నారు. సో ఆ లాకెట్ గురించి అండ్ నా కలెక్షన్స్ గురించి నేను ఈరోజు ఈ వీడియోలో మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. అండ్ అవి ఎన్ని గ్రామ్స్ ఉన్నాయి అండ్ ఎంత కాస్ట్ పడింది అని కూడా మ్యాక్సిమం షేర్ చేయడానికి ట్రై చేస్తాను. యాక్చువల్గా ఇవి కాదండి, చాలా రకాల పేర్స్ ఉన్నాయి. బట్ ప్రతి ఒక్కరికి కూడా కొన్ని అవసరాల వల్ల మనం బ్యాంక్లో అయితే పెట్టుకుంటాం కదా. సో నా గోల్డ్ అంతా కూడా బ్యాంక్లోనే ఉందన్నమాట. సో అందుకనే చాలామంది చాలా డేస్ నుంచి కూడా మీ గోల్డ్ జ్యువెలరీ షేర్ చేయండి లాస్ గారు అని అడిగినప్పటికీ సో నేనైతే షేర్ చేయలేకపోతున్నాను. అండ్ ఇప్పుడు ప్రస్తుతానికి నా దగ్గర కొన్ని గోల్డ్ ఐటమ్స్ అయితే ఉన్నాయి. అంటే నేను రెగ్యులర్గా యూజ్ చేసే గోల్డ్ ఐటమ్స్ ఏ ఉన్నాయో అవి నేను ఈరోజు మీతో షేర్ చేసుకుంటాను. ఓకేనా? అంతకన్నా ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నారా అయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసినట్టయితే 3 ఆప్షన్స్ వస్తాయి. ఆల్ అండ్ యాక్టివేట్ బటన్ కనుక మీరు క్లిక్ చేసినట్టయితే నేను ఎప్పుడు వీడియోస్ అప్లోడ్ చేసినా ఆ నోటిఫికేషన్ మీ వరకు వస్తుంది. సో మీరు నా వీడియోస్ అన్ని కూడా మిస్ అవ్వకుండా చూడొచ్చు. ఓకేనా? సో ఇంకా ఫస్ట్ అయితే నేను చూపించేది ఏంటంటే, సో నా ఫేవరెట్ కలెక్షన్, మ్యాక్సిమం ఇది లేడీస్ అందరికీ కూడా చాలా ఇష్టమైన జుమ్కీస్ అనే అనుకుంటున్నాను. బట్ చాలామంది చేయించుకోవాలనుకొని కూడా చేయించుకోలేరు. అవేంటంటే మకర కుందనాలు. సో మకర కుందనాలు అనేవి చాలా మందికి ఫేవరెట్ కదండి. అండ్ సూపర్గా ఉంటుంది నిజంగా. అండ్ ఇయర్ రింగ్స్కి మనం పెట్టుకుంటే సో జుమ్కాలు, కమల్ బుట్టలు అవన్నీ కన్నా కూడా మనకి చాలా బాగా షైన్ అవుతుంది. అండ్ అంతకన్నా కంప్లీట్గా మనకి చెవు నిండుగా వస్తాయి అన్నమాట. కుందనాలు అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి? ప్రతి ఒక్క లేడీకి, నాకు తెలిసి అందరికీ కూడా చాలా చాలా ఇష్టమైన ఇయర్ టాప్స్ అనే అనుకుంటాను నేనైతే. సూపర్గా ఉంటాయి అండ్ కంప్లీట్గా ఈ విధంగా వస్తుందన్నమాట. అండ్ మనం ఇక్కడ కావాలనుకుంటే పింక్ కానీ గ్రీన్ కానీ, సో ఇక్కడ 3 స్టోన్స్ వచ్చాయి కదా, దాని ప్లేస్లో మనం ఏదైనా పెట్టించుకోవచ్చు. బట్ ఇక్కడ నాకైతే కంప్లీట్గా నాకు వైటే కావాలి అనేసి చేయించుకున్నాను. అండ్ బ్యాక్ సైడ్ వచ్చేసి ఈ విధంగా పింక్ కలర్ పెట్టించుకున్నాను అనమాట. సో ఇలా వచ్చింది డిజైన్. సో మకర కుందనాల డిజైన్ అంటే ఈ విధంగానే ఉంటుంది. కంప్లీట్గా మనకి స్టోన్స్ మాత్రం చేంజ్ ఉంటాయి అనమాట. అండ్ ఇక్కడైతే కన్ఫామ్గా ముత్యాలు వస్తేనే బాగుంటుందండి. అండ్ చిన్న ముత్యం వచ్చేసి ఈ విధంగా మనకి చిన్న స్టోన్స్తో జుమ్కీస్ అనమాట. ఇవి పెట్టుకున్నప్పుడు చెవు నిండుగా చాలా అందంగా కనిపిస్తుంది. సో ఇప్పటివరకు వీడియోస్లో అయితే నేను షేర్ చేయలేదు. అండ్ చాలా చాలా బాగా కనిపిస్తుంది అనమాట. సో నాకు కమ్మల్ బుట్టలు అండ్ జుమ్కీస్ ఇంతకుముందు సెట్ అవ్వవేమో అని అనిపించేది. బట్ ఇప్పుడు నాకు చాలా బాగా సెట్ అవుతున్నాయి కాబట్టి సో ఇది అనమాట ఫస్ట్ వన్. ఓకే, మకర కుందన్ నాకు చాలా ఫేవరెట్. ఇది నేను వచ్చేసి ఎప్పుడంటే మా ఫస్ట్ యానివర్సరీకి తీసుకున్నాను. అండ్ ఇది మనకి 7.5 గ్రామ్స్ ఉందండి. అండ్ దీని కాస్ట్ వచ్చేసి నాకు అప్పుడు 14,000 ఆర్ 15,000 పడింది అంతే. సో అంత కాస్ట్లో ఉన్నప్పుడు తీసుకున్నాను. సో ఇప్పుడైతే మనకి ఈజీగా 40-50,000 అయితే కావాలి, కంపల్సరీగా కావాలి. సో మేకింగ్ ఛార్జెస్ అని అదని ఇదని సో ఫుల్గా వేసేస్తారు కాబట్టి నేనైతే అప్పుడు 14-15,000కి తీసుకున్నాను. సో నా ఫస్ట్ సెట్ వచ్చేసి ఇదన్నమాట. నేను ఇది జాయిలుకాస్లో మనం స్కీమ్స్ లాగా కడుతూ ఉంటారు కదా, అంటే మంత్లీ 1,000 రూపీస్, మంత్లీ 500 రూపీస్ అండ్ మంత్లీ 2,000 రూపీస్, ఆ విధంగా మనం జాయిలుకాస్లో సేవ్ చేసుకొని తర్వాత దాన్ని మనం ఒక స్కీమ్ లాగా అంటే మనము డ్రా ద్వారా మనం తీసుకోవచ్చు అనమాట. సో ఆ విధంగా నేను తీసుకున్న కమ్మలండి ఇవి గ్రేప్ టైప్ మోడల్లో ఉంటాయి అనమాట. సో ఇవి వచ్చేటప్పటికి నేను 7,000 రూపీస్కి తీసుకున్నాను. అండ్ ఇది నేను తీసుకొని కూడా దగ్గరగా 4-5 ఇయర్స్ అయిపోతుంది. అండ్ ఇంకెక్కువే కూడా అవ్వచ్చు. అంటే డైలీ వేర్కి చాలా చిన్నగా చాలా బాగుంటాయి కదా అనేసి తీసుకున్నాను. అండ్ ఇది సో ఈ విధంగా మనకి గ్రేప్ మోడల్లో వస్తుంది. అండ్ కిందనంతా కూడా పగడాలు. అండ్ ఇక్కడ వచ్చేసి మనకి వైట్ కలర్ ఒక స్టోన్ వస్తుంది. అండ్ అంతా కూడా గ్రేప్ మోడల్లోనే మనకి డిజైన్ వస్తుంది. జస్ట్ ఇవి 3 గ్రామ్స్ అనుకుంటాను, నాకు తెలిసి 3 కూడా కాదు, నాకు తెలిసి 2.5 గ్రామ్స్ ఏమో ఉన్నట్టున్నాయి. అండ్ నేను అప్పుడు స్కీమ్ ద్వారా కట్టి 7,000 రూపీస్కి ఏమో పర్చేస్ చేశాను. సో చాలా చాలా బాగుంటాయి. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇది. థర్డ్ వన్ వచ్చేసి నేను నా బ్లాక్ బీడ్స్ ఉంటాయి కదా, సో ఆ బ్లాక్ బీడ్స్ మీదకి అంటే లాంగ్ది షార్ట్ది 2 ఉన్నాయన్నమాట. సో ఆ రెండింటి మీదకి కూడా సెట్ అయ్యేలాగా అండ్ హెవీగా కాకుండా నార్మల్గా బ్లాక్ బీడ్స్తో ఉన్న వాటితో చేయించుకోవాలనేసి లాకెట్ ఏ విధంగా అయితే వచ్చిందో సో అదే లాకెట్ లాగా నేను మళ్ళీ ఇవి చేయించుకున్నాను. ఇవి వచ్చేసి 4 గ్రామ్స్. యాక్చువల్గా ఇవి నేను నా ఫ్రెండ్ వనిత దగ్గర చూశాను అనమాట. అండ్ తన దగ్గర చూసి బాగా నచ్చాయి. అండ్ సేమ్ అదే మోడల్లో ఫోటో తీసుకొని వెళ్ళి అక్కడ
నేను వాళ్ళకి ఇచ్చి చేయించుకున్న డిజైన్. సో నేను ఇది మీకు చూపిస్తాను. చాలా మందికి ఇది కన్ఫర్మ్గా నచ్చుతుంది నాకు తెలుసు, ఎందుకంటే బ్లాక్ బీడ్స్లో కాబట్టి సూపర్గా ఉంటుంది. సో మీకు క్లియర్గా కనిపిస్తుందా? అండ్ మనకి కంప్లీట్గా మొత్తం అంతా కూడా గోల్డ్ వచ్చేసి అండ్ ఫినిషింగ్ అంతా కూడా ఈ విధంగా కిందికి ఈ టైప్లో ముత్యాల టైప్లో వస్తాయి. అండ్ మొత్తం అంతా కూడా మనకి మధ్యలో మువ్వల్లాగా వస్తుంది. అండ్ చాలా లైట్ వెయిట్ అండ్ ఫినిషింగ్ కూడా చాలా చాలా బాగుంటుందండి. అండ్ జస్ట్ 4 grams అనమాట, ఇవి ఎక్కువ ఏం పడలేదు. అండ్ ఇవి వచ్చేసి నేను అప్పుడు 6000కో ఏమో తీసుకున్నాను. సో చాలా బాగుంటాయి అండ్ చెవికి నిండుగా కనిపిస్తాయి. అండ్ దట్టు మనకి ఇందులో బ్లాక్ స్టోన్స్ రావడం వల్ల సో బ్లాక్ బీడ్స్ వేసుకున్నప్పుడు సో పూజలకి అలాంటి వాటికి చాలా చాలా బాగుంటుందనేసి తీసుకున్నాను అనమాట. సో ఇది థర్డ్ వన్. నెక్స్ట్ వన్ వచ్చేసి దీనికి చాలా పెద్ద స్టోరీ ఉంది. ఏంటంటే ఇది మా అనిల్ వాళ్ళ నానమ్మ, అనిల్కి నానమ్మ అంటే చాలా ఇష్టం అని చెప్పాను కదా. సో ఇవి వాళ్ళ నానమ్మ కమ్మలు అనమాట. అండ్ మా పిల్ల అనిపించుకోవడానికి వస్తారు కదా. సో ఏంటంటే మ్యారేజ్ సెట్ అయిన తర్వాత తిను మా అమ్మాయి అని అనిపించుకోవడానికి వస్తారు కదా. సో అప్పుడు వాళ్ళు నాకు పెట్టిన ఇయర్ రింగ్స్ అనమాట. వాళ్ళ నానమ్మ గుర్తుగా వాళ్ళు నాకు ఇవి పెట్టి సో వాళ్ళ అమ్మాయిని చేసుకున్నారు నన్ను. సో ఇవి తనవన్నమాట. సో నానమ్మ ఉంటే నాకు ఇంకా బాగుండేది, బట్ ఇంకా తను లేదు కాబట్టి సో తన గుర్తుగానే నాకు ఇవి పెట్టారు. సో అప్పుడు వాళ్ళు నాకు ప్రజెంట్ చేసిన గిఫ్ట్ ఇది. కంప్లీట్గా వైట్ స్టోన్సే వస్తాయి. అప్పుడు పాతకాలంలో పెద్దవాళ్ళు ఇవే పెట్టుకునే వాళ్ళు కాబట్టి సో ఇంకా మ్యాక్సిమం ఇవే ఉంటాయి కదా. ఇది కంప్లీట్ వైట్ స్టోన్స్ అండ్ కొంచెం బిగ్ స్టోన్సే, బట్ ఇక్కడ మీకు చిన్నగా కనిపిస్తుంది అనమాట. సో నెక్స్ట్ వన్ వచ్చేసి ఇది. నన్ను చాలా మంది అడిగారు, సో ఇది మీరు వేసుకుంటున్నారు కదా లాస్య గారు, ఇది గోల్డా రోల్డ్ గోల్డా అని అడిగారు. ఇది గోల్డేనండి, ప్యూర్ గోల్డ్ అనమాట. సో దీని బ్యాక్ సైడ్ మనకి మ్యాన్ కైండ్ అని సింబల్ కనిపిస్తుంది కదా. ఇది వచ్చేసప్పటికి దీనిపైన ఇయర్ కూడా ఉంది. సో 2014 ఇయర్ నుంచి 15 ఇయర్ వరకు కూడా మా హస్బెండ్ చేసిన వర్క్కి కాంప్లిమెంటరీ గిఫ్ట్గా వాళ్ళ కంపెనీ వాళ్ళు ప్రజెంట్ చేసిన లాకెట్ అనమాట ఇది. సో ఎవ్రీ ఇయర్ కూడా వాళ్ళకి సేల్స్ని బట్టి అలా వాళ్ళకి లాకెట్స్ అనేది ఇస్తూ ఉంటారు. సో ఇది 2014 to 15లో వచ్చిన లాకెట్. అండ్ ఇది యాక్చువల్గా తనదే, బట్ నేను యూస్ చేస్తూ ఉంటాను ఎక్కువగా. అండ్ నేను ఇద్దరం కాంబినేషన్లో వేసుకుంటూ ఉంటాము. అండ్ దీనికి వచ్చేసి సింపుల్గా ఈ విధంగా చైన్, అప్పట్లో ఇదే డిజైన్ ఉండేది, ఇంకా ఇది తీసేయడం ఇష్టం లేక నేను అలాగే ఉంచేసాను అనమాట. సో దీనికి ఈ విధంగా లాకెట్ వేసుకుంటూ ఉంటాను. చాలా చాలా బాగుంటుంది నాకు. పర్ఫెక్ట్ అంటే ఏదైనా సింపుల్ శారీస్ పైకి కానివ్వండి, డ్రెస్సెస్ పైకి కానివ్వండి, సింపుల్గా వేసేసుకోవడానికి చాలా చాలా బాగుంటుంది. సో నాకు చాలా ఇష్టమైన లాకెట్ ఇది. కంప్లీట్గా మనకి సన్ లాగానే వస్తుంది. అండ్ కొత్తగా చూసిన వాళ్ళకి వారసత్వం ప్రకారం ఇస్తారు కదా, సో అలా కూడా అనుకోవచ్చు అనమాట. సో ఇది ఇంత బాగుంటుంది. అండ్ కంప్లీట్ ఈ లాకెట్ వచ్చేటప్పటికి వంతులా అండి. అండ్ ఇక్కడ మధ్యలో 3 స్టోన్స్ కనిపిస్తున్నాయి కదా. సో ఇవైతే స్టోన్స్ కాదనమాట, డైమండ్స్. సో ఇవి డైమండ్స్ అండి, 3 డైమండ్స్ అనమాట. అండ్ ఇది కంప్లీట్గా వచ్చేటప్పటికి మనకి లాకెట్ అండ్ ఇది చైన్. ఓకే, నెక్స్ట్ వన్ వచ్చేసి ఇది కనిపిస్తుంది కదా. ఈ రింగ్ వచ్చేటప్పటికి నేను నార్మల్గానే చేయించుకున్నాను అనమాట. అప్పుడు ఎప్పుడో అంటే నెయిల్కి రింగ్స్ కావాలి అనేసి నాకు చాలా ఇష్టం ఉండి చేయించుకున్న రింగ్స్. అండ్ ఇదొకటి అండ్ ఇది వచ్చేటప్పటికి నాకు మా అమ్మగారు చేయించారనమాట. జాతకం మీద నుంచి చేయిస్తారు కదా, సో అలా చేయించిన రింగ్ ఇది ముత్యంతో. అండ్ ఇది వచ్చేటప్పటికి నాకు ఇవి 2 కూడా నేను ఇష్టంగా చేయించుకున్న రింగ్స్ అనమాట. సో ఇవి 2 కంప్లీట్గా, ఇది వచ్చేసి మధ్యలో పింక్ స్టోన్ వచ్చేసి చుట్టూతా అంతా వైట్ వస్తుంది. అండ్ ఇది వచ్చేసి కంప్లీట్గా వైట్ స్టోన్స్ అనమాట. సో గోల్డ్లో వైట్ స్టోన్స్ ఉంటేనే బాగుంటుందండి. అండ్ చాలా మందికి పింక్ అండ్ గ్రీన్ ఇష్టం ఉంటుంది. సో ఎవరిష్టం వాళ్ళది, అఫ్ కోర్స్. నాకైతే ఇలా ఇష్టం, చాలా ఇష్టమైంది. చాలామంది నో స్పిన్ చూపించండి అని అడుగుతున్నారు కదండి. సో ఇదనమాట నో స్పిన్. అండ్ కంప్లీట్గా వైట్ స్టోన్సే తీసుకున్నాను నేను ఇది కూడా. అండ్ మీరు చూసినట్టయితే నా కలెక్షన్స్లో మొత్తం వైట్ స్టోన్స్ ఎక్కువగా ఉన్నాయి. అండ్ ఫ్రంట్ వచ్చేటప్పటికి కూడా మనకి వైట్ కలర్ ముత్యం వస్తుందన్నమాట. సో ఈ విధంగా ముత్యం కాదు, వైట్ కలర్ స్టోన్ వస్తుంది. సో మనం దీన్ని ఈ విధంగా పెట్టుకోవచ్చు అనమాట. సో స్క్రూ టైప్లో ఉంటుంది. దీనికి కంపల్సరీ మనకి హోల్ కావాలని ఏం లేదు. అండ్ హోల్ లేకున్నా కూడా మనం దీన్ని పెట్టేసుకోవచ్చు అనమాట ఈజీగా. ఈ విధంగా ఉంది.
నా రెగ్యులర్ నోస్ పిన్ కూడా అడుగుతున్నారు. అండ్ దీన్ని కూడా నేను ఒకసారి మీకు చూపించేస్తాను. నేను ఆల్రెడీ ఒకటి ముక్కు పుడక గురించి సపరేట్గా ఎప్పుడో చాలా మంత్స్ బ్యాక్ నేను వీడియో చేశాను. అండ్ నోస్ పిన్ లేకపోతే నా ఫేస్ ఇలా ఉంటుందన్నమాట. నాకు ఇది చాలా అలవాటు అయిపోయింది. నార్మల్గా స్టోన్ లాగా ఉంటుంది కదా, అది పెట్టుకుంటే ఏంటంటే మా హస్బెండ్కి నచ్చదు. సో తనకి ఇదే ఇష్టం అనమాట. అలానే నేను ఇంక ఇదే పెట్టుకున్నాను. ఏంటంటే ఇది మనకి ఈ విధంగా వస్తుంది. అండ్ కంప్లీట్గా మనకి ఏంటంటే చెవిరింగ్ ఎలా అయితే వస్తుందో సో ఇది కూడా అలాగే వస్తుంది అనమాట. అండ్ దీన్ని ఈ విధంగా ప్రెస్సింగ్ టైప్లో యూజ్ చేసుకోవాలి. అండ్ దీని డిజైన్ వచ్చేటప్పటికి వస్తుందండి. అండ్ మనకి నార్మల్గా కొంచెం కట్లుగా ఉంటుంది కదా, సో అలా వస్తుంది అనమాట. అండ్ సేమ్ ఈ చెవు రింగ్లు ఏ విధంగా అయితే ఉంటాయో అండ్ ఇది కూడా అంతే. జస్ట్ మనకి ఈ విధంగా పెట్టుకోవడానికి తీసుకోవడానికి ఈజీగా ఉంటుంది. అండ్ ఇది వచ్చేటప్పటికి నాకు తెలిసి 1 గ్రామ్ అండి. అండ్ ఇది నేను ఎప్పుడు చేయించుకున్నానంటే నేను 7th or 8th క్లాస్లో ఉన్నప్పుడు చేయించుకున్నాను. సో అప్పటి నుంచి కూడా నా నోస్ పైన ఇదే ఉంది. అండ్ దీని కాస్ట్ వచ్చేసి నేను అప్పుడు ఇది తీసుకున్నప్పుడు మా పెద్దక్కయ్య నేను ఇద్దరం కలిసి చేయించుకున్నాము. దీని కాస్ట్ అప్పుడు నాకు 600 పడింది. జస్ట్ ఓన్లీ 600 రూపీస్కి నేను ఇది చేయించుకున్నాను. సో అప్పటి నుంచి కూడా ఇది నా నోస్ పైనే ఉంటుందన్నమాట. సో చాలామంది దీన్ని చూపించమని అడుగుతున్నారు కాబట్టి సో నేను ఇది షేర్ చేశాను ఈరోజు.